నమస్కారం TV21 టిప్స్ కార్యక్రమానికి స్వాగతం. ఇవాళ టిప్స్లో మనం దగ్గు తగ్గడానికి ఒక మంచి రెమెడీని చెప్పుకుందాం. అయితే తరచుగా పిల్లలు పెద్దలు కూడా దగ్గుతో చాలా సఫర్ అవుతూ ఉంటారు. ఎన్ని మెడిసిన్స్ వాడినా కూడా తగ్గుతూ ఉండదన్నమాట. అలాంటప్పుడు మనం ఏం చేయాలి అంటే ఒక చిన్న రెమెడీతో దగ్గుని మనం దూరం చేసుకోవచ్చు. అయితే దీనికి కావాల్సిన పదార్థాలు ఒకసారి చూద్దాం. మిరియాల పొడి, తేనె, అలాగే అతి మధురం. కావాల్సిన పదార్థాలు చూసాం కదా. ఇప్పుడు తయారీ విధానాన్ని చూద్దాం. ఓకే, తయారీ విధానాన్ని మొదలు పెట్టుకుందామండి. ముందుగా మిరియాల పొడిని కొంచెం తీసుకుందాం, ఎక్కువ అవసరం లేదు. అలాగే అతి మధురం కూడా మిరియాల పొడి కంటే కొంచెం క్వాంటిటీ ఎక్కువ సరిపోతుంది, మరీ ఎక్కువ అవసరం లేదు. దెన్ మనకి హనీ కావాలి. ఈ మూడు పదార్థాలని కూడా ఇలా మనం బాగా మిక్స్ చేసుకోవాలి. మనకి తెలిసిపోతుంది, ఒకవేళ హనీ తక్కువైంది అనిపిస్తే మనం కొంచెం హనీ వేసుకోవచ్చు. కనిపిస్తోంది కదండి, ఇలా బాగా మంచి స్ట్రక్చర్ వస్తుంది దీనికి. ఇలా బాగా మిక్స్ చేసేసుకోవాలి. ఈ మిక్స్ చేసుకున్న పదార్థాన్ని మనం రాత్రి భోజనం తిన్న తర్వాత నిద్రపోయే ముందు దీన్ని, ఎవరైతే కాఫ్ ఉందో వాళ్ళు దీన్ని ఉదయము నైట్ కూడా తీసుకోవటం వల్ల మంచి ఫలితం ఉంటుంది. ఇలా కలుపుకున్న మిశ్రమాన్ని మనం ఉదయము రాత్రి కూడా తీసుకోవాలి. ఇలా ఒక 4 days తీసుకోవడం వల్ల కాఫ్ తగ్గుతుంది. అయితే చాలా మెడిసిన్స్తో కూడా తగ్గని కాఫ్ ఈ చక్కటి రెమెడీతో చాలా చక్కగా తగ్గిపోతుంది. చిన్నపిల్లలు కూడా దీన్ని తీసుకోవచ్చు. 3 నుంచి 4 రోజులు తీసుకోవడం వల్ల ఎలాంటి దగ్గైనా కూడా తగ్గిపోతుంది. చూసారుగా, ఇది ఇవాల్టి టిప్. ఈ టిప్ మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. TV21. నమస్కారం.